দেশ এবং প্রবাসের ভাই এবং বোনেরা, সর্বপ্রথমে আমি আমার অন্তরের অন্তঃস্থল থেকে ধন্যবাদ এবং মোবারকবাদ জ্ঞাপন করছি এই জন্য যে মাত্র একদিন আগে এই যে আমার ডাইন সাইডে যে বসা আমাদের এক মুসলমান বইন আনোয়ারা বেগম, উনি অসহায়, বিকলাঙ্গ মানুষ, একদম হাহাকার অবস্থায়, একটা চেয়ারের কোনো ব্যবস্থা ছিল না। মাত্র একদিন আগে ভিডিওটা আপলোড করা হয়েছিল। এই একদিনের ভিডিওটা প্রায় 46,400 মানুষ আপনারা দেখছেন, লাইক কমেন্ট তো ভালো ভালো করছেন, শেয়ার করছেন। আর আমি দেখছি কমেন্ট বক্সে ঢুকে আমি দেখলাম একদম 10 টাকা, 20 টাকা, 100 টাকা, 200 টাকা, 500 টাকা আপনারা সহায় সহযোগিতা করছেন। এর জন্যে আপনারার আমার অন্তরের অন্তঃস্থল থেকে ধন্যবাদ এবং মোবারকবাদ। এবং আমার কুয়েত প্রবাসী ভাইরা, সৌদি প্রবাসী ভাইরা, আমার Dubai, Abu Dhabi, Sharjah প্রবাসী ভাইরা, আপনারা ফোনের মাধ্যমে আমার সাথে যোগাযোগ করছেন যে এই বইনরে আপনারা সহায় সহযোগিতা করবেন। আজকে দেখে আমার খুব খুশি লাগছে, আমাদের নীলবাগানের একজন মানব দরদি ভাই, ওনার কি শুকরিয়া আদায় করব, চিরদিন ওনার কাছে আমরা ঋণী থাকবো। আমার তামিম ইকবাল ভাই, আমার সাবির ভাই, আমার আব্দুল হাসিব ভাই, এনারা এত কষ্ট করিয়া ভিডিও বানান, আপলোড করেন, এরপরে মানব দরদি ভাইরা আপনারা সহায় সহযোগিতা করেন। এবং খাস করে আমাদের নীলবাগানের মানব দরদি ভাই, উনি এই ভিডিওটা দেখার পরে ওনার আর বরদাস্ত হয় নাই। 1-2 দিনের ভিতরে ডাকিয়া নিয়া ব্যবস্থা করে দিয়া এই যে কুরসি দেখতেছেন, এই নীলবাগানের মানব দরদি ভাইর উসিলায় আজকে আনোয়ারা বেগম জমিন থেকে এই চেয়ারের মধ্যে বসার ব্যবস্থা হয়ে গেছে। এই জন্য নীলবাগানের মানব দরদি ভাই, হামেশা হামেশা আপনার জন্য দোয়া থাকবো। এবং ইনার নিজের মাটি নাই, নিজের বাড়ি নাই, নিজের কোনো ঘরর ব্যবস্থা নাই, অস্থায়ীখানার মধ্যে অস্থায়ী অবস্থাত আছেন। আমার মানব দরদি ভাই বোনেরা, আমরা সবাই মিলে যদি একটু একটু চেষ্টা করি, কবি বলেছেন, "এটুপ এটুপ করি ডাঁওরর পানি পড়ে ভরি গেল বহল ঘাঘর।" আমরা সবে যদি 1 টাকা 1 টাকা করিয়া যদি এই মুসলমান এক বইনর হেল্প করতে পারি, হয়তো 5-6 মাসের ভিতরে, 2-4 মাসের ভিতরে কিছু অ্যামাউন্ট হবে। আর এই অ্যামাউন্ট দিয়া ইনশাআল্লাহ আমি, আমার তামিম ইকবাল ভাই, আমার সাবির ভাই, আমার আব্দুল হাসিব ভাই, ইনশাআল্লাহ আপনারা ইয়াকিন রাখেন, আপনারা যদি সহায় করেন, তে ইনশাআল্লাহ কিছুদিনের পরে হয়তো আনোয়ারা বেগম বইনটারে অন্য কারোর বাড়ি অস্থায়ী হিসাবে আপনারা দেখবেন না, নিজ বাড়িতে দেখবেন। আজকে যখন আপনাদের সহায় সহযোগিতাতে বা নীলবাগানের মানব দরদি ভাইর সহায় সহযোগিতা নিয়ে যখন আমরা ওনার কাছে আইয়া হাজির হইলাম, তখন ওনার মুখে একটু হাসি দেখলাম। প্রথম যখন আসছিলাম, তখন দেখছিলাম কি মুখের মধ্যে কোনো হাসি নাই। এর ভিডিও আপলোড করার পর থেকে আপনারা যথেষ্ট পরিমাণ সহায় সহযোগিতা করছেন, টাকা দিছেন, অনেক জিনিস দিছেন। আজকে আসিয়া দেখি ওনার মুখের মধ্যে হাসি ফুটছে। এই বইনর যে আপনারা হাসি ফুটাইছেন, বিশ্বাস করেন, আল্লাহ সুবহানাহু ওয়া তাআলা শুধু আপনার নয়, আপনাদের মা বাবার, তামাম জিন্দা মুর্দেগানর আল্লাহ তাআলা মাফ করে দিবে। আর আমরা সবাই হামেশা আপনাদের জন্য দোয়া করবো ইনশাআল্লাহ। আপনারা ভালো থাকেন। আর এই বইনটারে কেউ ভুলবেন না, যখন যেভাবে পারেন আপনারা সহায় সহযোগিতা করবেন। আর এখন বর্তমানে আনোয়ারা বেগমর ভিডিও আমাদের কোনো না কোনো চ্যানেলে যদি আপলোড হয়, আপনারা কোনো সন্দেহ করবেন না। এখন বর্তমানে আমার সাবির ভাই, তামিম ইকবাল ভাই বা আমার আব্দুল হাসিব ভাই, এরা ব্যাংকের সাথে যোগাযোগ করিয়া নিজের আনোয়ারা বেগমর অ্যাকাউন্ট, আনোয়ারা বেগমর ভিডিও আপলোড হবো আব্দুল হাসিব ভাইর ভিডিও চ্যানেল থেকে হোক, তামিম ইকবাল ভাইর চ্যানেল থেকে হোক, আব্দুল হাসিব ভাইর চ্যানেল থেকে হোক বা আমার চ্যানেল থেকে হোক, কোনো ডাউট করবেন না। আমরা সবে মিলাপিতির মধ্যে ওনার একটা ফোনপের ব্যবস্থা করে দিছি। এখন ওনার স্ক্যানারের ব্যবস্থা হয়ে গেছে, ভিডিওর মধ্যে আনোয়ারা বেগম নামের স্ক্যানার লাগানো থাকবো। আপনারা টাকা সেন্ড করার আগে দেখবেন আনোয়ারা বেগম আসছে কিনা। আগে দুই একটা ভিডিওর মধ্যে যেটা স্ক্যানার দেখছিলেন, এটা আমাদের রশিদ আহমদ ভাইর ছিল। যাই হোক, আপনারা অনেক সহায় সহযোগিতা করছেন, এখন আর অন্য স্ক্যানারে দেওয়ার কোনো প্রয়োজন নাই, আমরা ব্যবস্থা করে দিছি ইনশাল্লাহ। এখন দিলে ডাইরেক্ট আনোয়ারা বেগমের অ্যাকাউন্টে ঢুকবে, ওনার সেন কোনো অসুবিধা নাই। বা আগে আমার দেশ প্রবাসর ভাইরা বা বোনেরা, আপনারা যে রশিদ আহমদ ভাইর যে অ্যাকাউন্টে বা স্ক্যানারে দিছিলেন, কোনো অসুবিধা নাই, সঠিকভাবে ওই অ্যাকাউন্টর টাকাও আনোয়ারা বেগমে পাইছে। আগের অ্যাকাউন্টর টাকা যেগুলা ঢুকছিল, তুমি কি টাকাগুলা পাইছো? হ্যাঁ, আমি বইনটারে জিজ্ঞাসা করছিলাম, আপনারা আগেও যা দিছিলেন এগুলাও পাওয়া গেছে ইনশাল্লাহ। আমি দোয়া করি আল্লাহ সুবহানাহু ওয়া তাআলা যত ভাই বোনেরা আপনারা সহায় সহযোগিতা করছেন, আল্লাহ তাআলা আপনাদের প্রত্যেকের মা বাবার তামাম জিন্দগির গুনাহ খাতারে মাফ করে দেউক, আমিন। আর দেশ প্রবাসে যারা আছেন, আল্লাহ তাআলা আপনাদের হায়াতে তৈবা দান করুক, রুজি রোজগার ব্যবসা বাণিজ্যের মধ্যে খয়রে বরকত দান করুক, আমিন ইয়া রাব্বাল আলামিন।